안녕하십니까, 대한부동산입니다. 오늘은 배산행수 최고의 위치, 집 앞 가족만의 특별한 넓은 바위계곡이 있는 전원주택을 소개해 드리도록 하겠습니다. 이 집을 구입하고자 집주인께서 전국을 다 누비셨다고 하십니다. 집 앞에 넓은 깨끗한 계곡이 있고 집 뒤로 나지막한 산이 있는 최고의 위치, 집 안으로 들어오는 다리입니다. 나만의 다리죠. 이 다리를 건너 집 안으로 들어갈 수 있고 다리 아래로 이렇게 맑은 계곡이 흐르고 있습니다. 계곡에 바위가 참 많고 넓어서 쉼터로 아주 좋습니다. 그리고 울창한 나무 그늘을 만들어 주어서 천연의 정자가 되겠죠. 집 안으로 들어가는 길입니다. 주차장 아주 넓습니다. 차 여러 대 세워도 가능할 만큼 넓은 공간이고요. 집 안에 펜스가 쳐져 있습니다. 이 집도 주인께서 강아지를 기르고 계셔서 애완견을 기르기에 편리하도록 잘 가꿔 놓으셨습니다. 넝쿨 장미가 향기롭습니다. 대문을 열고 집 안으로 들어가 보도록 하겠습니다. 집 앞 바로 앞에 물맑은 계곡, 그리고 넓은 잔디밭, 2019년 7월 24일 사용 승인된 신축과 같은 건축물 전원주택입니다. 집 뒤로 낮은 산, 집 앞에 커다란 밤나무 그늘이 잘 드리워져 있습니다. 디딤돌 가지런히 예쁘게 놓여져 있고요. 조경수, 과일나무, 꽃나무 아름답게 가꾸어져 있는 정원입니다. 이곳에서 계곡으로 내려갈 수 있습니다. 돌들이, 넓은 돌들, 큰 돌들이 계곡으로 사방에 놓여져 있어서 돌들을 짚고 내려가면 계단처럼 편안히 내려갈 수 있습니다. 집 옆에 또 다른 정원입니다. 이곳에는 잡석을 깔아 놓으셔서 관리하기 용이하게 해 놓으셨고 야외수도 좋은 데 만들어 놓으셨다고 합니다. 피크닉 테이블이 놓여져 있고 불멍할 수 있는 도구와 아궁이가 놓여져 있습니다. 가든 파티하기에 적당한 장소를 놓겠습니다. 집 뒤로 펜스 다 쳐놓았고 집주인께서 뱀이 들어올까봐 담 아래까지 스텐 펜스를 다 채워놓으셨습니다. 집 뒤들 디딤석 잘 깔아 놓으셨고요. 깔끔하게 이동하기 편하게 해놓으셨습니다. 별도의 창고입니다. 이것은 보일러실입니다. 보일러는 기름 보일러이고요. 방범 방충망입니다. 방범 방충망이 앞문 뒷문 다 설치되어 있습니다. 작은 티테이블입니다. 집 뒷뜰에도 차양막을 다 이렇게 설치해 놓으셔서 관리가 용이하고 사용 공간이 넉넉합니다. 딸기, 머우대, 두릅, 각종 나물, 산나물들 숙제해 놓으셨습니다.
야외 창고도 이렇게 만들어 놓으셨네요. 데이지꽃이 만발해 있습니다. 장독대입니다. 아기자기 예쁘게 꾸며놓은 정원과 장독대, 그리고 밤나무 그늘 아래 평상입니다. 바위로 이루어진 자연스러운 평상이고요. 데크를 집 빙 둘러 깔아 놓으셔서 활용 공간이 넉넉합니다. 태양막 그늘도 예쁘게 만들어 놓으셨어요. 이제 집 안으로 들어가 보겠습니다. 방충망 설치되어 있고요. 신발장 문이 유리로 되어 있어서 넓어 보이는 효과도 있고, 예쁜 조명 등이 현관을 멋스럽고 우아하게 연출해주고 있습니다. 집 안입니다. 실내는 45평, 1층, 2층으로 되어 있고, 1층에 방 3개, 화장실 3개, 2층에 방 하나, 이렇게 구성되어 있습니다. 거실입니다. 페치카 난로. 집안에 단열이 잘 되어서 겨울에 난로를 뗄 필요도 없다고 하십니다. 그러나 운치있게 활용하시면 좋겠죠. 커튼을 치고 밖의 전망을 감상하시고, 이곳에서 베란다로 나가시면 계곡물 소리가 졸졸졸 마음까지 차분하게 싱그럽게 해주는 그런 위치입니다. 이제 거실에서 옆으로 돌아서 안방입니다. 안방에 큰 대형창으로 밖에 포치가 쳐져 있는 베란다로 연결이 되어 있습니다. 데크로. 그 데크에 찻상을 만들어 놓으셔서 계곡물 소리를 들으며 차 한잔의 여유를 즐기실 수 있다고 하십니다. 붙박이장 사용하기 편리하게 설치되어 있고요. 화장실입니다. 안방 화장실. 발신욕 할 수 있는 욕조도 설치되어 있습니다. 세면대변기 잘 이루어져 있고요. 이제 다시 밖으로 나와 부엌입니다. 상하부장 잘 설치되어 있고 널찍널찍합니다. 다용도실입니다. 이 다용도실에서 아까 뒷뜰에서 본 방충망이 달려있는 문으로 나가실 수 있습니다. 부엌, 다용도실, 그리고 2층으로 올라가는 계단 아래 수납 공간입니다. 공용 화장실입니다. 작은 방입니다. 첫 번째 작은 방이죠. 이곳에서의 뷰가 가장 멋지다고 하십니다. 창넓은 방. 전주에는 이것을 안방으로 사용하셨다고 하십니다. 화장실에는 잔짐을 보관하고 계셨습니다. 세 번째 방, 두 번째 작은 방이죠. 방마다 뷰가 좋습니다. 이제 2층으로 올라가 볼까요? 오크풋 계단이 고급스럽습니다. 완만한 경사의 계단을 올라가면
복도에 이렇게 작은 장식장들이 붙박이로 되어 있습니다. 별이 쏟아지는 예쁜 1층 방입니다. 이 집의 매력 포인트는 이 2층 방의 픽스창입니다. 이 2층 소파에 앉아서 이 픽스창을 올려다보면 하늘의 별도 보이고 푸르른 산의 싱그러움이 그대로 방 안으로 전해져 들어옵니다. 다시 1층으로 내려가 보도록 하겠습니다. 집주인이 오래도록 찾은 집, 전원생활에 로망을 실현할 수 있는 배산임수의 멋진 집입니다. 이곳으로 오셔서 전원생활에 여유를 누려보시기 바랍니다. 오늘도 좋은 하루 되세요. 감사합니다.